హాయ్ ఫ్రెండ్స్ అందరికీ చూడండి, నేనైతే ఆనపాదులు పెడుతున్నాను మా ఇంట్లో కూరకి అన్నమాట. కొన్ని పాదులు, ఒక 2-3 పాదులు అయితే పెడుతున్నాను. ఇదిగోండి ఆనప గింజలు. ఇలాగ తడిగానే ఉంది కాబట్టి నేల కొంచెం పుల్లతో మట్టి తీసుకొని పెడితే సరిపోతుంది. ఇదిగోండి ఒక పాదు పెడితే ఆనపకాయలు అయితే చాలా కాస్తాయి కదా, ఇంట్లోకి ఇల్లు గడిచిపోద్ది. ఇంకో పాదు పెడదాం. ఈ మొలిసిన తర్వాత మళ్ళీ వీడియో తీద్దామే. అయిపోయింది.